ระลึกเถิงยังพระสัทธรรมคำสอนของพระองค์ผู้สูงส่ง ขอน้อมระลึกเถิงยังคุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้เฮาได้กราบสักการะปู๋จาและเป๋นตี้พึ่งทางด้านจิตใจ๋ มาตลอดจ๋นเถิงวันนี้ และขอถวายความเคารพนบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกท่าน มา ณ โอกาสนี้ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลงตางสถานีวิทยุ ตึงสองเครือข่ายสองคลื่นตวยกั๋น คลื่นแรกนั้นก็คือ คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แหมคลื่นนึ่งนั้นก็คือคลื่นธรรมะสีขาวชาวประชา เป๋นคลื่นตี้ได้เกาะลิงก์ในเครือข่ายส่งไปเถิงยังภูมิภาค ในภาคเหนือของเฮา แต่ละจังหวัด แต่ละอำเภอ ธรรมะเถิงบ้านเถิงจอง โดยการนำของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม วันนี้ก็มาแล้ว มาอยู่กับกั๋น โยมป้อโยมแม่ บางท่านบางคนนั้นก็คงจะอาบน้ำอาบท่า เป๋นตี้เรียบร้อย บางท่านบางคนก็คงกิ๋นข้าวป๋าอาหาร บางท่านบางคนนั้นก็รอฮับฟังอยู่ ยังรายก๋านธรรมะยามแลง จากต๋นตั๋วของตุ๊เจ้าวัดทุ่งป่าเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ มาอยู่ยามแลงก่อนพระอาทิตย์จะลับขอบฟ้า ก่อนตี้จะเข้าสู่แห่งความว่าค่ำคืน โยมป้อโยมแม่ วันนี้เฮาก็มาอู้เถิงคติธรรมธรรมะ ตลอดจ๋นเถิงหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าอู้ไปแล้วเป๋นสิ่งตี้คนเฮานั้นควรจะศึกษา ในก๋านตี้เฮาได้อัตภาพมาเกิดมาเป๋นมนุษย์ เป๋นผู้คนเฮา ในจาตินึ่ง ศรัทธาญาติโยมตังหลาย ในก๋านตี้เฮาเปิ้นว่าเข้าฌานเพื่อเป๋นเครื่องอยู่ของธาตุขันธ์ แต่ไม่ได้เป๋นก๋านตรัสรู้ เป๋นก๋านพักจิต ให้จิตมีก๋ำลัง เป๋นยา เป๋นธรรมโอสถของใจ๋ ในตี้นี้ศรัทธาญาติโยมตังหลาย กำว่าเฮาพักจิต ทำหื้อจิตของเฮานั้นมีก๋ำลัง จะเป๋นโยมป้อโยมแม่ท่านใดไหว้พระสวดมนต์แผ่เมตต๋า อันนี้ก็เป๋นก๋านพักจิตและทำหื้อจิตของเฮานั้นเป๋นก๋ำลัง และก็เป๋นเปรียบเสมือนยาและเป๋นโอสถแห่งพลังจิตใจ๋ของต๋นตั๋วของเฮานั้นเอง โยมป้อโยมแม่ ถ้าทำแล้วเฮาก็ลองสังเกตวิถีชีวิตต๋นตั๋วของเฮาเอง ว่ามีความดีขึ้นมากน้อยสักเพียงใด โยมป้อโยมแม่ ในชีวิตนี้เปิ้นฮ้องว่า วิญญาณในวัฏสงสาร ก็คือก๋านเวียนว่ายต๋ายเกิดของผู้คนเฮาตังหลาย โยมป้อโยมแม่ท่านใดฮู้หรือไม่ว่า เฮานั้นมาจากไหน และเฮาจะไปตี้ไหน เฮาเป๋นใผ มาจากไหนนั่นเอง เป๋นสิ่งตี้เฮาฮ้องว่า นี้ก็คือกำว่า ดวงวิญญาณ หรือว่าก๋านเกิดมาของดวงวิญญาณในสังสารวัฏ ตี้อันบ่มีแห่งกำว่าตี้สิ้นสุดนั้นเกิดขึ้น เพราะเหตุใดเล่า เฮาเถิงบ่ฮู้ตี้มาตี้ไปแห่งชีวิตดวงจิตของผู้คนเฮานั้นเอง เพราะอะหยังเล่า ก็ ก็เพราะอวิชชา ก็คือในเรื่องความตี้เฮาบ่มีสามารถแห่งความตี้เฮาจะฮู้ในภพภูมิต่างๆ ว่าเฮานั้นมาจากภูมิไหน และเฮาจะไปภูมิไหน และเฮาเป๋นสิ่งตี้เฮาสามารถพัฒนาจิตใจ๋ของเฮา สามารถตี้เฮาจะเรียนฮู้และเข้าใจ๋ยังได้ว่าเฮาจะอยู่อย่างไรและเฮาจะไปอย่างไร นั้นก็ขึ้นอยู่กับก๋านกระทำของตนตั๋วของผู้คนเฮานั้นเอง โยมป้อโยมแม่ ถ้าเฮาอู้ไปแล้ว ตี้ครูบาอาจ๋ารย์ได้นำหลักธรรมคำสอนของพุทธองค์นั้นมาขยายความ และตุ๊เจ้าก็ทำความเข้าใจ๋ มาอู้มาจ๋าหื้อกับโยมป้อโยมแม่นั้นเข้าใจ๋ง่ายแหมหน้อยนึ่ง เพราะว่าก๋านเกิดขึ้นครั้งแรกของธาตุฮู้ ก็คือตั๋ววิญญาณ หรือเป๋นสิ่งตี้เฮาจะหันได้ว่าวิญญาณต๋ามเข้าใจ๋ของผู้คนเฮาทั่วไป เฮาเข้าใจ๋ว่าเป๋นผีเป๋นสาง เป๋นนางไม้ต่างๆ นานา กำว่าวิญญาณ ดวงวิญญาณ ในตี้นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าวิญญาณ ซึ่งมันเป๋นธาตุตั๋วฮู้ และอุบัติเกิดขึ้นในกำว่าโลกมนุษย์ใบนี้ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่าอมตะแห่งชีวิตนั้นก็คือ อมตะก็คือจิตใจ๋หรือว่าวิญญาณ ตี้มันคอยสั่งสมและมันบ่มีวันตี้สิ้นสุด ตราบใดถ้าเฮาบ่เข้าสู่แห่งกำว่าเป๋นพระอริยบุคคล มรรคผลนิพพานนั้นเกิดขึ้น เรื่องมรรคผลนิพพาน ถ้าเฮาอู้ไปแล้ว เฮาจะหันได้ว่ามันเป๋นเรื่องยาก แต่สามารถตี้เฮาจะเดินทางนั้นไปได้ ทุกสิ่งทุกอย่างบนโลกใบนี้ จะทำวันนี้หื้อมันสำเร็จในวันเดียวนั้นก็บ่ได้ โยมป้อโยมแม่ เฮาจะกิ๋นอาหารนี้จะเพิ่มน้ำหนักในวันพรุ่งนี้ก็คงจะเป๋นไปได้ยาก เฮาจะลดน้ำหนักในวันนี้หื้อเฮาผอมลงไปหลายสิบโล เฮาก็บ่สามารถตี้จะกระทำได้ ทุกสิ่งทุกอย่างมันค่อยเปลี่ยนแปลง ค่อยเป๋นค่อยไป เหมือนกั๋นทั้งหมด และมันก็อยู่ตี้ตั๋วผู้คนเฮานั้นจะกระทำหรือไม่ เฮาก็มาอู้เถิงกำว่าธาตุฮู้ ก็คือกำว่าวิญญาณธาตุ ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าก๋านปฏิสนธิในครรภ์ของมารดา มันเกิดมาจากกั๋นไหน และเฮาจะผ่อหื้อสังเกตต๋ามตี้เปิ้นว่าว่า ตี้ครูบาอาจ๋ารย์ได้นำมาขยายกำว่า ก๋านรวมตั๋วของจากธาตุดิน ซึ่งเป๋นธาตุของบิดา หรือว่าป้อของเฮา และก็มาอยู่ในกำว่าธาตุน้ำของมารดา เริ่มก่อตั๋วขึ้น จากนั้น แล้วมันเป๋นอะหยัง ศรัทธาญาติโยมตังหลาย ดินจากป้อ น้ำจากแม่ และก็เป๋นสิ่งตี้เฮา ถ้าเฮาอู้กั๋นก็คือน้ำเจื๊อของป้อ ฉีดเข้าไปของแม่ ไปติดอยู่ตี้รังไข่ และก็มันจะมีแห่งกำว่า เริ่มมีแห่งกำว่า มีน้ำเลือดไปตี้ยังไข่ น้ำเลือดน้ำเหลืองหล่อเลี้ยง และก็มีลมหายใจ๋ มีอุณหภูมิ มีความร้อนหล่อเลี้ยงเกิดขึ้น เฮาจะหันได้ว่า เมื่อเป๋นก๋านก่อธาตุดินเกิดขึ้น มันก็มีก๋านเจริญเติบโต เมื่อเริ่มจากดินก็คือน้ำเจื๊อของป้อ แล้วมันกลับก๋ายเป๋นก้อนเลือดตี้ผสมกับแม่ มันก็จะเป๋นก้อนเลือด ก๋ายเป๋นก้อนเนื้อ จากก้อนเนื้อ มันก็ก๋ายเป๋นรูปก๋าย เมื่อมีรูปร่างเล็กๆ งอกออกมาจากก๋ายเป๋นแขน เป๋นขา เป๋นหัว ตลอดจ๋นเถิงอวัยวะต่างๆ มันมีความสมบูรณ์นั้นเกิดขึ้น และถูกห่อหุ้มไปด้วย ถุงภายในก็คือน้ำคร่ำ หล่อเลี้ยงอยู่จ๋นมีรูปสมบูรณ์ ดวงวิญญาณเนี่ยจึงได้เข้าไปจองเป๋นเจ้าของรูป ตี้เฮาเรียกว่าปฏิสนธิ ศรัทธาญาติโยมตังหลาย ก็คือวิญญาณไปหันรูปร่างแล้วก็เข้าไปอยู่ในรูปร่างนั้น ก็เลยเป๋นสิ่งตี้เฮาฮ้องว่า รูปของเฮานั้น เริ่มมีก๋านเต้น มีหัวใจ๋ มีความสมบูรณ์พร้อม รออย่างเดียวก็คือรอในก๋านครบก๋ำหนดก๋านวันคลอด แล้วเกิดออกมาก็มีรูปอยู่บนโลกใบนี้ อันนี้ก็คืออู้หื้อโยมป้อโยมแม่เข้าใจ๋ ผู้คนเฮาเกิดมาวันแรก ศรัทธาญาติโยมตังหลาย มันก็มีเพียงแค่รูปกับธาตุฮู้เต้าอั้น ตี้เฮาฮู้กั๋นอยู่ ก็คือเฮามาสู่โลกวันแรก เฮาก็มีรูปและก็มีธาตุฮู้ ธาตุฮู้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเฮาเกิดออกมาแล้ว เฮาจะฮ้องไห้เอาแม่ เอาแม่ เอาแม่ อยู่ตลอดเวลา ศรัทธาญาติโยมตังหลาย มาอู้เถิงในตั๋วนี้ก็คือวิญญาณธาตุ ยังบ่สามารถตี้จะฮับฮู้ได้ในเรื่องภายนอกนั้นได้ เพราะเหตุอะหยังเล่า ก็เพราะว่าอายตนะภายใน ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮานั้นมันยังบ่เปิดเตื้อ เมื่ออายตนะภายในมันบ่เปิดตี้จะฮับฮู้ เฮาก็เริ่มมีใจ๋เป๋นสิ่งตี้จะหันได้ว่า เมื่อวันเวลาผ่านไป มันก็เริ่มมีแห่งกำว่า อายตนะภายในก็เริ่มจะเปิด ตี้จะฮับฮู้ในรูป เสียง กลิ่น รส โผฏฐัพพะต่างๆ ตี้เฮาเป๋นสิ่งตี้เฮาจะหันได้ว่า แต่ยังบ่มีธรรมารมณ์ ยังบ่มีธรรมารมณ์ก็คือยังบ่มีความฮู้สึก ได้แก่กำว่าเวทนา มี ก็คือความฮู้สึกตางใจ๋ ยังบ่สามารถตี้จะปรุงแต่งอะหยังนั้นได้ เมื่อร่างก๋ายคนเฮานั้นเจริญเติบโตเกิดขึ้น ก็มีก๋านเชื่อมต่ออายตนะภายในภายนอกเข้ามาหากั๋น แล้วเฮาก็ได้ฮู้แห่งกำว่ารูป ตางตี้เข้ามากระทบตางต๋า ฮับฮู้เสียงกระทบตางหู ฮับฮู้กลิ่นกระทบตางจมูก ฮับฮู้รสตางลิ้น ฮับฮู้ผัสสะคือความสัมผัสตางด้านก๋าย ได้มีเวทนาเกิดขึ้น แล้วเฮาได้จากกำว่าผัสสะก็คือความสัมผัสต่างๆ จะเป๋นอ่อนนุ่มแข็ง หนาวฮ้อนต่างๆ นานา มันก็เลยก่อหื้อเกิดไปตั๋วแห่งกำว่าสัญญาความจ๋ำได้หมายฮู้นั้นเกิดขึ้น นี้ก็มันเป๋นข้อมูลพอตี้มานำมาขยาย ก๋ายก็คือสังขารของคนเฮานั้น ก็คือจิตใจ๋ของเฮานั้นมีก๋านปรุงแต่งเกิดขึ้น เมื่อปรุงแต่งรวมแล้ว เป๋นรูป เวทนา สัญญา สังขาร และวิญญาณเป๋นตั๋วฮับฮู้เกิดขึ้น และก๋ายเป๋นตั๋วเชื่อมโยงตั๋วกั๋นแล้วก็รวมกั๋นเรียกว่าขันธ์ห้า ขันธ์ห้ามันก็มีกำว่ารูปกับนาม รูปมีหนึ่ง นามมีสี่อาก๋านตวยกั๋น อันนี้ก็ได้อู้หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋นไปหลายครั้ง ธาตุฮู้มาอาศัย ตังหมดตังสิ้น ตี้เข้ามาเข้าใจ๋ ตังความเข้าใจ๋ เลยก่อหื้อเกิดแห่งความเข้าใจ๋ผิด ตางด้านก๋ายใจ๋ของเฮาว่าเป๋นตั๋วต๋นของเฮา และก็มีความผูกพัน และก็เกยมีแห่งกำว่ายึดมั่นหน่วงเหนี่ยวอาก๋านต่างๆ ปรากฏเกิดขึ้น รวมแล้วเรียกว่าสภาวะธรรม อย่างนี้โยมป้อโยมแม่ แล้วเฮาจะหันได้ว่านี้ก็คือขันธ์ห้า บางครั้งบางคราวเฮาจะมีความหลงไป จ๋นเถิงวันตี้สุดแห่งกำว่าวันต๋าย แล้วเฮาก็มาดูพิจารณา ก็ได้อู้จ๋าไปเนาะ แล้วเฮามาดูพิจารณา ร่างก๋ายของคนเฮานั้น โยมป้อโยมแม่ มันก็เริ่มมีแห่งกำว่าเสื่อม เสื่อมก็เพราะแก่ชรา อาก๋านตี้มีทั้งหมด มันย่อมเสื่อมไปตนจ๋นเถิงวันสู่แห่งความใก้ต๋าย และเฮาจะหันได้ว่า เวลาจะต๋ายจริงๆ มันจะค่อยดับไปทีละอาก๋าน คนเฮานั้นใก้ต๋ายอะหยังพ่อง มันจะค่อยดับไป ประก๋านแรกนั้นก็คืออายตนะภายใน มันจะค่อยอ่อนก๋ำลังลง และค่อยๆ ดับลงไป สังขาร ก็คือความกึ๊ด ความปรุงแต่งต่างๆ มันจะค่อยอ่อนก๋ำลังลงและค่อยดับอาก๋านลงไป ต่อมาก็คือสัญญาจ๋ำได้หมายฮู้ มันก็จะค่อยอ่อนลงไป แล้วก็มาดับสู่แห่งกำว่าเวทนาแห่งความฮู้สึก มันจะอ่อนก๋ำลังต๋ามลงไป และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าต๋ามไปด้วยธาตุลม ดับ ธาตุไฟ ดับ ธาตุน้ำก็ดับ ส่วนธาตุดินนั้นมันก็เริ่มสลายสู่ความว่าเป๋นธรรมชาติไปเสียทั้งสิ้น อย่างนี้แหละเป๋นสิ่งตี้ผู้คนเฮาเข้าใจ๋ เป๋นสิ่งตี้เฮาจะคอยเรียนฮู้ในเรื่องชีวิต และเฮาเข้าใจ๋แห่งชีวิต และเฮาก็สามารถตี้จะประคับประคองชีวิตของเฮา ถ้าเฮาเข้าใจ๋ในเรื่องหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เกี่ยวกับกำว่า ความเกิดแก่เจ็บต๋าย ความเวียนว่ายต๋ายเกิด สิ่งตี้คนเฮาบ่ฮู้ว่าเฮามาจากไหน และเฮาจะไปตี้ไหน มันก็มาจากกำว่าอวิชชา อวิชชาเป๋นสิ่งตี้เฮาก็อู้เข้าใจ๋ง่ายแหมนึ่ง มันเป๋นตางความฮู้ไปตางด้านตี้ผิด โดยก๋านตี้เฮานั้นมีความหลงมาปิดบังต๋า และเฮาบ่ได้กระทำสิ่งตี้ดีๆ เกิดขึ้น โดยความเข้าใจ๋ในชีวิตว่าเฮาทำอย่างนี้เป๋นสิ่งตี้ถูกต้อง อย่างนี้เป๋นต้น นี่ก็คือคนตี้มีตั้งอยู่ในก๋านประพฤติผิด ทั้งทางด้านก๋าย วาจา และจิตใจ๋ และบ่ยอมฟังความกึ๊ดของใผ บ่ยอมเข้าใจ๋หลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ยอมหลักธรรม น้อมนำหลักธรรมนั้นไปประพฤติไปปฏิบัติและแก้ไขปัญหาชีวิตนั่นเอง ศรัทธาญาติโยมทั้งหลาย ถ้าเฮาย้อนไปว่า วิญญาณอายตนะภายใน เวลามันดับก็ย้อนคืนสู่สภาพแบบดั้งเดิม วิญญาณธาตุอายตนะดับ สังขารดับ สัญญาดับ เวทนาดับ รูปดับ ต๋อนสุดท้าย มันก็เหลือแห่งกำว่า มโนวิญญาณ หรือว่าธาตุฮู้ มันยังมีอวิชชา มันก็จะเวียนปิ๊กมาเกิด มาต๋ามแรงแห่งกรรมตี้เฮาได้กระทำไว้ในภพปัจจุบัน ตี้เฮาเรียกว่าวัฏสงสาร ถ้าเฮาเกิดมาในชาตินี้ เมื่อเฮาพบแห่งกำว่า หลักธรรมกำสอนของพุทธองค์ และเฮามาแก้ไขดวงชะต๋าของเฮา เพื่อตี้เฮาจะไปพบสู่ภพภูมิตี้ดี ก็คือหื้อมีความหันถูก นั้นก็คือกำว่าวิชชา ก็คือความตี้มีความหันถูกต้องเกี่ยวกับเรื่องอริยสัจสี่ ทุกสิ่งทุกอย่างมีเหตุและมีผล เหตุตี้ทำหื้อคนเฮาทุกข์ก็เพราะแห่งกำว่าตัณหา ตัณหาก็คือสิ่งตี้ก่อหื้อเกิดเรื่องร้ายต่างๆ นานาบนโลกใบนี้ ตลอดจ๋นเถิงแห่งกำว่าความยึดเหนี่ยวยึดมั่นถือมั่น ความมีอัตต๋า มันก็ก่อหื้อเกิดแห่งความโกลาหลในชีวิตของผู้คนเฮานั้นเกิดขึ้น แล้วก็เรียกกั๋นรวมเรียกว่าความทุกข์ ก็โดยก๋านตี้ผู้คนเฮามีความยึดมั่นถือมั่นอย่างนี้เป๋นต้น เฮาจะหันหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มีทุกข์ สมุทัย นิโรธ มรรค ทำไมคนเฮาถึงมีทุกข์เล่า ก็เพราะว่าสมุทัย อะหยังคือตั๋วสมุทัย ก็คือตั๋วต้นเหตุ ต้นเหตุ ศรัทธาญาติโยมตังหลาย ต้นเหตุแห่งความทุกข์นั้น มันก็มาจากกำว่า ก๋านตี้เฮาไปยึดมั่นถือมั่นในขันธ์ตังห้า ตี้ตุ๊เจ้าได้อู้ไปแต่ก่อนนี้ แล้วเฮาจะเข้าใจ๋อย่างใดว่าความยึดมั่นถือมั่นมันเป๋นอย่างใด เช่น เขามาด่าเฮา เขาว่าเฮา เขาบุบหูตีต๋า เขาใส่ร้ายอะหยังเฮา แล้วเฮาเกิดความบ่ปอใจ๋เกิดขึ้น นั่นแหละเป๋นตั๋วแห่งความทุกข์เกิดขึ้นต่างๆ นานา และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย และเฮาจะทำอย่างใดหื้อเข้าใจ๋แห่งความทุกข์เล่า ก็เข้าใจ๋ว่า เฮาหันว่า โต้ษแห่งก๋านตี้มีความโกรธต่อบุคคลอื่น มันจะมีเรื่องเลวร้ายต่างๆ นานานั้น มันเกิดขึ้นในชีวิตต๋นตั๋วของผู้คนเฮาแต่ละท่าน ตลอดจ๋นเถิงความโลภก็ต๋าม ถ้าความโลภเฮาจะเอาทุกสิ่งทุกอย่างเหมือนดังใจ๋ของเฮา มันก็คงจะเกิดแห่งความบ่มีเปื้อนพ้อง บ่มีกำว่าปี้น้อง และเฮานั้นก็เป๋นคนตี้บ่มีเปื้อนฝูงคบค้าสมาคมอย่างนี้เป๋นต้น นี่แหละ ตลอดจ๋นเถิงแห่งความหลงก็ต๋าม ตั๋วโมหะคือความหลงนั้นเป๋นตั๋วอันตรายมากตี้สุด และนำมาซึ่งแห่งความว่าโทสะและความโลภเกิดขึ้น โยมป้อโยมแม่ ความหลงประก๋านเช่นใด ก็คือบางครั้งบางคราวเฮาหลงไปในเรื่องอิทธิฤทธิ์ หลงในว่าพระสงฆ์องค์ข้าเจ้า หรือผู้มีอิทธิฤทธิ์คนนี้ เป๋นคนตี้หันแล้วทำอะหยังมีความสำเร็จ และก็เป๋นสิ่งตี้จะหันได้ว่าบางครั้งบางคราว เบื้องลึกก้นบึ้ง เฮายังบ่ฮู้ว่าเป๋นจริงเท็จจริงมากน้อยขนาดไหน เป๋นสิ่งตี้ผู้คนเฮานั้นบางครั้งบางคราวเฮามีความศรัทธา ตั๋วต้นเหตุแห่งความหลงก็คือความศรัทธา แต่เฮาขาดปัญญาในก๋านพิจารณา ภาษาพระเรียกว่าโยโสมนสิการอย่างนี้เป๋นต้น และเฮาก็บ่หัน โยมป้อโยมแม่ นี่แหละก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า อวิชชา คือความบ่ฮู้ ความเข้าใจ๋ผิด ความสำนึกผิด ความเข้าใจ๋ผิด เดินตางผิด เปิ้นฮ้องว่าหลงจิตหลงใจ๋นั้นคืนยาก หลงตางพอตี้จะคืนได้ เหมือนดังเรื่องเล่าตี้ตุ๊เจ้านี้จะอู้ไปหื้อโยมป้อโยมแม่ได้ฮับฟังกั๋นในวันนี้ โยมป้อโยมแม่ มีป้อจายอยู่คนนึ่ง แล้วมีหนอง เปิ้นฮ้องว่าหนองนั้นกว้างพอสมควร เป๋นป่าน้อยโปร่งไพร ศรัทธาญาติโยมตังหลาย แล้วป้อจายคนนี้ก็จะไปแอ่วหาเปื้อน มันก็จะต้องผ่านตี้หนอง เปิ้นฮ้องว่าเป๋นบึ้งเป๋นหนองใหญ่กว้างพอสมควร บังเอิญป้อจายคนนี้เนี่ยได้ยินเสียงละอ่อนไห้ อ้าวแว่ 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 ศรัทธาญาติโยมตังหลาย ป้อจายคนนี้ก็ได้มีความนึกกึ๊ดว่า ใผกั๋นนะ ช่างโหดร้ายจริงๆ ตี้เอาลูกของตั๋วเองมาทอดทิ้งไว้ในป่าโข หญ้าแขมต่างๆ นานาเหล่านี้ ก็เลยได้โทรไปบอกหื้อกับ เปิ้นฮ้องว่าหื้อกับปี้น้องกู้ชีพ หรือบ้านเฮาฮ้องว่า อปพล หน่วยงานแห่งกู้ภัยกู้ชีพก็ได้เดินทางมาเถิง นักข่าวก็เดินทางมาเถิง ศรัทธาญาติโยมตังหลาย เสียงอ้าวแม่ อ้าวแม่ มันก็ยังดังขึ้นอยู่ แล้วหมู่หน่วยกู้ชีพกู้ภัย ตลอดจ๋นเถิงนักข่าวก็ได้เดินเป๋นหน้ากระดาน แต่ผ่อว่าละอ่อนมันฮ้องไห้ตี้ไหน เดินเตไป เสียงฮ้องไห้นั้นมันก็ดัง พอหมู่กู้ภัยนักข่าวหยุดทำงาน เสียงไห้นั้นมันก็ออกมาแหม อ้าวแม่ อ้าวแม่ ต่างคนก็บอกว่าอาจจะเป๋นผีกา บางคนก็ว่าเป๋นละอ่อนกา ศรัทธาญาติโยมตังหลาย ในสิ่งตี้เฮาบ่หัน ในสิ่งตี้เฮาบ่คุ้น ต่างคนก็ต่างวิพากษ์วิจารณ์ไปกั๋นต่างๆ นานา และเฮาก็บ่ได้ศึกษาข้อมูลว่ามันเป๋นเสียงอะหยัง ศรัทธาญาติโยมตังหลาย มันเป๋นเสียงอยู่ในประมาณขนาดนี้เนาะ โยมป้อโยมแม่กึ๊ดว่าเป๋นเสียงอะหยังเนาะ กึ๊ดว่าเป๋นเสียงอะหยัง ศรัทธาญาติโยมตังหลาย เอาละ วันนี้เฮาก็ลองว่ามันเป๋นเสียงละอ่อนกา หรือว่ามันเป๋นเสียงไก่กา เสียงนกกา มันเป๋นเสียงอะหยังกั๋นแน่ ก็ลองโทรมาอู้จ๋ากั๋นเนาะ 0631639950 โทรเข้ามาได้เด้อ หลวงออกรายก๋านอยู่เด้อ เออ หลวงพ่อกา แปลกอยู่ รู้แปลกนะ ฮะ เสียงเด็กอะ หลวงพ่อกา ผมก็ไม่ค่อยดี เป็นไข้อยู่เนี่ย ใช่ ใช่ ก็ ใช่ ให้อาจารย์ฉันน้ำร้อนน่ะนะ ก็จะดีเนาะ ใช่ เมื่อวานนี้กินน้ำแข็งด้วย อ๋อ ฉันน้ำร้อน น้ำขิง ชงเป็นชาเย็นน่ะ หลวงพ่อ ชงเอง ใช่ ฮะ ใช่ ใช่ ไม่ค่อยดีของเย็นเนี่ย มันติดเชื้อไอ้โควิดด้วย อ๋อ อ๋อ อาจารย์ที่อาจารย์บอกว่ามาจากไหนเนี่ย ผมมาประมาณ 40 กว่าปีนะ พระบาทตากผ้าครูบาพรหมศักดิ์ จ้ะ ท่านก็ถามแบบท่านพูดในวิทยุกันสักพักเนี่ยนะ จ้ะ ประมาณจะครึ่งชั่วโมงได้ จ้ะ ถามว่าผมว่ามาจากไหน ผมก็ตอบไม่ได้ มาจากหนุ่มๆ ตอนนั้นน่ะ จ้ะ สัก 30 กว่ามั้ง 37 38 ประมาณนั้นน่ะ จ้ะ แล้วก็ไม่รู้อ่ะ ผมก็ไม่ได้ตอบ แล้วจะไปไหน แล้วตอบเสร็จเลยฮะ ครูบาจากพระบาทตากผ้านะ เรามาจากไหน คือเราไม่รู้ว่าตัวของฉันนี่มาจากไหน แล้วจะไปไหน จะตอบเสร็จเลยครับ จ้ะ ครูบาพรหมจักรตอนนั้นก็ยังไม่ค่อยแก่เท่าไหร่นะ ประมาณนั้น อ๋อ หลวงปู่ครูบาพรหมจักร นับพรรษานี่ประมาณสัก 40 น่าจะได้นะ ตอนนี้ผม 76 แล้วอะ จ้ะ 40 นิดกว่าฮะ ที่ผมตามวงขึ้นลองอยู่สองสามครั้งอะ พระบาทตากผ้าน่ะ จ้ะ ผมก็ว่าไปนู่นด้วย ขึ้นไปพระบาทอะไรที่ว่าริมโขงนู่นน่ะ จ้ะ พระธาตุอะไร พระธาตุลอย พระธาตุผาลอยนู่น จ้ะ ใช่ปะ พระธาตุผาจม อันนั้นมาช่วงนั้นน่ะ ตอนมาตรการนะ เท่านี้ก่อนนะครับ จ้า บุญรักษาจ้า หลวงพ่อ อ้าว ใผฮู้ว่าเป๋นเสียงอะหยังเนาะ โทรเข้ามา เสียงตี้ อ้าว เจริญพรแม่ศรีพันธ์ เจ้า ไหว้สาเจ้า แม่ว่าเสียงละอ่อนก็ว่าเสียงอะหยังอะ อันเสียงนี้มันเหมือนแม่เกยได้ยิน แต่มันฮ้องต๋ามห้วยก๋างต้ง ต๋ามห้วยในป่า มันเป๋นเสียงนกเจ้า เสียงนกอะหยังแม่ บ้านเฮาฮ้องอะ นกอะหยังอะ แม่บ่ฮู้จักมันอะ แต่แม่จ๋ำ แม่ได้ยินเสียงนี้ แม่เกยได้ยินค่ะ ต๋ามแพะบ้านแม่เขาเนี่ย อ๋อ จ้ะ บางครั้งก๋างคืนมันก็ฮ้องอยู่ เจ้า เจ้า บุญรักษาเด้อ แม่ศรีพันธ์ว่าเป๋นเสียงนกเนาะ เอาป้อหนานสายัณห์ ตะคืนก็บ่ได้โทรมาเนาะ โทรมาวันนี้ ใผโทรมาก็ได้เด้อ เจริญพรป้อหนาน คร ครับ กราบแทบไต้ไหว้สาครับ เมื่อคืนบ่ได้โทรหาต้านเจ้า เชิญเจ้า ตี้ต้านเจ้าเทศนานะ เป๋นอันวัฏจักรของก๋านเกิดเนาะครับเนาะ เจ้า ความตี้ เจ้า ความบ่ฮู้เป๋นบ่อเกิดแห่งสังขาร สังขารเป๋นบ่อเกิดแห่งวิญญาณ วิญญาณเป๋นบ่อเกิดแห่งสัญญารัตนะ มันก็เรียงกั๋นไปเนาะต้านเจ้าเนาะ เจ้า แม่นละ ต้านพระคุณเจ้า ตะกี้ว่าต้านพระคุณเจ้าว่าเสียงอย่างนี้แหละครับต้านเจ้า เออ ถูกต้อง เสียงป๋าเยียนครับต้านพระคุณเจ้า ป้อหนานว่าเสียงป๋าเยียนเนาะ ครับ ป๋าเยียนถ้ามาขังไว้ มันฮ้องอย่างละอ่อนไห้นะครับ อ๋อ อั้นกะ ครับ เอาไว้ ต้านเจ้า นะครับ ฮ้องอย่างอั้นนะครับ ลองขังไว้ แต่ผมบ่กิ๋นนะ ป๋าเยียนผมบ่กิ๋นสักเตื้อครับ แต่ได้ยินเสียงมันฮ้องอย่างอั้นครับ จ้า ไหว้สาครับต้านเจ้าครับ บ่มีผิดบ่มีถูก อู้มากั๋นเนาะ ป้อหนานสายัณบอกว่าป๋าเยียน แม่บัวบุญจะบอกว่าอะไรหา นมัสการเจ้า เจ้า เสียงนกแขกเต้าหรือนกแลเจ้า อ๋อ แม่ว่านกแขกเต้านกแลอี้เนาะ เจ้า เจ้า เสียงกิ๊กกิ๊กกิ๊ก แม่ได้ยินข้างบ้านนี่มันอยากฮ้องนะ เจ้า เจ้า แม่นบ่แม่นหัวเนาะ แม่เดาไปอั้นนะ ก็น่าค่ะ น่าค่ะ เดาไป กลางคืนออกยามดึก บ่าเดี่ยวซ้ำออกยามแลง เจ้า แม่นละกะ บ่าเดี่ยวก่ำลังเซาะว่าหากิ๋น เออ แต่แม่ยังฟังอยู่ เพราะแม่อยู่คนเดียวหรอ เจ้า เจ้า ถูกต้องแม่ สาธุเจ้า เนาะ กิ๋นอะหยังก็ได้ เจ้า เจ้า ก็กิ๋นอะหยังก็ได้แม่ มันเดือดร้อน สมัยตู้เย็น แม่จะเอาสตางค์ไปไว้ตี้ไหนแล้ว เหลืออยู่ปากเดียวเนี่ย โอ้ มันบ่มีลูก เอาไว้กิ๋นก็ตาน ถ้าปาตุ๊เมื่อใดแม่ก็หอมตี้หั้นน่ะกะ เจ้า เนี่ย เจ้า สาธุเจ้า ไปเด้อแม่เด้อ อ้าว ใผจะโทรมาแหม 063-163-9950 ตางปี้น้องต่างอำเภอต่างจังหวัด ว่าเป๋นนกอะหยังเนาะ ตี้ได้ยินเสียง ตี้ตะกี้ ตี้มีคนฮ้อง หน่วยกู้ภัย นักข่าว มาไล่ผ่อว่ามันเป๋นเสียงละอ่อนกา เสียงอะหยังกา ลองฟังเนาะ อยู่ในประมาณนี้เนาะ เสียงอะหยังอะ เจริญพร อาจ๋ารย์เจ้า ท่านพระครูเจ้า เจ้าแม่ อันแมงอะหยังฮ้องจ้ะ กะน่ากะ เถิงถามเนี่ย ห้า เออ ห้า ไว้เหรอ เนี่ย ฟังทุกวันน่ะ จ้ะ จ้ะ บุญรักษา อยู่แม่แหลง อำเภอแม่อาย แม่แหลง แม่แหลงเนาะ แม่แหลง จ้ะ แต่ว่า อำเภอแม่อาย อะหยังกับ อะหยังกับ เจ้า ปี้น้องไต แม่แหลง จื้ออะหยังก็ เจ้า จื้อแหลงไง แม่นิ้ว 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 แม่แหลง เจ้า เจ้า อ้าว แม่นิ้ว แม่แหลง อีแม่ฟังทุกวัน แต่เจ้าบ่ได้ยินสักกำอะ ฝางเนาะ ฝางเนาะ แม่เนาะ เจ้าฮะ เจ้า บุญรักษาเจ้า เจ้า เจ้า มัน กูเตื้อออกมาคืนใจ๋กา ตะคืนก็ออกดูแม่ เจ้า เมื่อคืนวันพุธ ออกวันหยัง เมื่อคืนวันพุธ เดิกๆ ดื่นๆ ฮ้องคนเฒ่ามาลุกนั่งฟังน่ะ เออ บางคนก็หลับไปเลยเนี่ย ถ้า 7 โมงไปบ่ได้ยินละ เพไอ้แม่ฟังน้ำบ่อสวา อ๋อ เจ้า เจ้า คือถ่ายทอดตึก 6 โมงนั่นล่ะ เจ้า ของตัวนี้ 6 โมง คลื่นสีขาว เปิ้น 8 โมงจะมีอยู่เน้อ เจ้า 8 โมงแม่ก็ฟังอยู่ เจ้า เจ้า เดี๋ยว 10 โมงปู๊นน่ะ เออ ดีละแม่เอ้ย อนุโมทนาบุญเนาะ เออ กูเตื้อ กูเตื้อแม่ไหว้พระสวดมนต์ตุ๊ลุงมาเจ๊าว่า เจ๊าบ่ได้ยินว่าวันพระอะ เจ้า บุญรักษานะ ก็บอกหื้อเปิ้นเด้อ เจ้า ตุ๊ลุงบอกทำวัดกาอี้เด้อ อ๋อ เจ้า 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 บุญรักษาเด้อแม่แหลง แม่บัวเงา อำเภอเทิงเนาะ อ้าว โทรเข้ามาได้เด้อ 063 วันนี้ตางปี้น้องสายใต้มาเนาะ เจริญพร เจ้า โยมแม่บัวเจ้า เจ้า เสียงนกคุ้มลูก อ๋อ แม่ว่าเสียงนกคุ้มเนาะ เจ้า มันตึง เจ้า มันจะฮ้องอยู่ก๋างห้วย ถ้าบ่เสียงนกคุ้มกับเสียงนกเป็ดเนี่ย สองอย่างเนี่ย อ๋อ เจ้า เจ้า บ่ได้เสียงละอ่อนนะแม่เนาะ บ่ใจ้ บ่ใจ้ เพราะบ้านแม่อยู่ใก้ห้วยเนาะ เจ้า แม่ เจ้า เกยได้ยินมันอยู่ เจ้า แต่คืนนี้บ่ได้ฟังสักกำ หลับละเนี่ย เออ ธรรมดานะกะ เจ้า ก็ว่ากู้เตื้อออกเจ๊าอี้เนาะ ก็บ่ได้ยินเสียงหลายวัน ก็เลยเป๋นห่วงเจ้า เจ้า เจ้า บุญรักษา เออ ตี้อันต้านครูว่าจะส่งปฏิทินมาหื้อ อี่แม่ก็ส่งมาเต๊อะเน่อ เดี๋ยวแม่จะส่งตี้อยู่ไปหื้อเน่อ จะส่ง แม่จะมาไหว้บูชา ลูกเณร ลูกตุ๊ลูกเณรเขาก่ำลังพิมพ์รายจื้อหยังอยู่แม่ บ่ใจ้ มันอยู่ไก๋ เป๋นก๋านลำบากต้านพระครูก่อเจ้า เจ้า เจ้า เป๋นหยัง เป๋นหยังเจ้า เจ้า เดี๋ยว ถ้ามันเป๋นก๋านลำบากก็บ่เป๋นหยังนะ อี่แม่บ่ใค่รบกวนต้านพระครู อี่ดูหอ เจ้า เจ้า บุญรักษาเด้อ อี่นะเจ้า เจ้า เจ้า อ้าว ใผจะโทรเข้ามาแหม ตางปี้น้องสายใต้มีใผพ่องวันนี้นี่ ยังบ่ได้ยินเสียงสักคนเด้อ เจริญพร ไหว้สาเจ้า เจ้าแม่ แม่หรี่วิทยุกำเด้อ มันเสียงสะท้อนกั๋น เจ้า เจ้า โทรมาจากไหนจ๊ะ แม่โทรมาจากแม่ออนเจ้า แม่ออน แม่ออน เจ้า อี่แม่ได้ยินเสียงตะกี้ แม่ว่าเป๋นเสียงอะหยัง ได้ยินเสียงว่าเป๋นเสียงนกตี้ว่าแม่บัวบุญว่านะเจ้า นกแขกเต้าหยังน่ะเจ้า โอ้ ตุ๊เจ้าก็ว่านกแขกเต้าก็เตื้อ เออ แม่ว่า เจ้า อ๋อ ไอ้แม่บัวบุญเปิ้นอู้ม่วนเนาะ เออ ต้านพระครูเนาะ แม่น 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 เจ้า แม่ฟังเปิ้นอยู่ โอ้ ใจ๋ดี แม่ฟัง คนเฒ่านี่ใจ๋ดี ต้านพระครูอยู่ 70 ป๋ายแล้วนะ เจ้า หน้าเหมือน 60 อยู่ อ๋อ แต๊เนาะ เสียงเหมือนยังสาวๆ อยู่แต๊ เออ เออ เจ้า สาวเหลือน้อยเนาะ เจ้า เจ้า ไหว้สาเจ้า เจ้า บุญรักษาเด้อแม่เด้อ อยู่แม่ออนเนาะ อ้าว ใผจะโทรมาแหม 0631639950 เจริญพร กราบไหว้สาเจ้า เจ้า ต้านพระครู เจ้าแม่ อี่แม่อยู่จ๋อมตองแต๊เจ้า อยู่ข่วงเปา อ๋อ ข่วงเปา บ้าน เจ้า แม่หยังอะ แม่หยังเนี่ย อ่ะ แม่ละอ่อนเจ้า แม่ละอ่อนเนาะ เจ้า เจ้า แม่แก้วก็ฟังเหมือนกั๋นเจ้ากะ แม่แก้วป่าก้อยนะ เออ เจ้า ไปอยู่ป่าก้อยหลวง ไปอยู่ปู้นหมู่ 11 อี่แม่นี่อยู่ตังเหนือโฮงเฮียนมัธยมจ๋อมตองนี่ อ๋อ อยู่นอกเขตหน่อย อี่แม่หมู่ แล้วไปอยู่ไหน แม่อยู่หมู่ 11 กะ ข่วงเปาเนาะ อัน อี่แม่อยู่หมู่ 15 แม่หลวงเหลี่ยม เออ ถ้าอี่แม่ไปกิ๋น บ้านอันเนี้ย อังคาราชเนี่ย ถ้า ไปกิ๋นอาหารครบห้าหมู่นี่ แม่จะแยะอย่างใดล่ะ ไปกิ๋นหลังวิหารท่านดีแกมันง่าย เจ้า โอ้ เล่นม่วนกั๋น แม่ว่าเสียงอะหยัง อี่แม่ฟังอะ ตึงวันฟังกู้ต๋นกู้องค์ อี่แม่ม่วนดี เจ้า โอ้ ดีนะ อนุโมทนาเด้อ จิตใจ๋ก็ดีตวยเนาะ เจ้า อี่แม่ปี๋นี้ก็เข้า ย่างเข้า อัน 82 แล้วเนาะ ป้าน้อยก็บ่ฮู้ โอ้ เจ้า เจ็บแข้ง 82 เจ็บขา แข้งบ่ดี เป๋นเส้นประสาทน่ะ เนาะ มันเสื่อมไปต๋ามสภาพกาลเวลาแม่เฮ้ย เจ้า เฮาใจ๊มันมานักละ เนาะ อันแม่ละอ่อนขอเป๋นก๋ำลังใจ๋หื้อต้านพระครูเด้อ เจ้า อนุโมทนาบุญรักษาเด้อแม่เด้อ เจ้า แม่ฟัง เจ้า เสียงตะกี้ แม่ว่า กึ๊ดว่าเป๋นเสียงอะหยัง เอ้า แม่บ่ฮู้จักนะ นกมันบ่ฮู้ โอ้ แม่ว่านกนี่เนาะ เจ้า เจ้า จากอันเด็ดทุจะได้เฉลย เปิ้นว่า เอาละ แต่อีกแล้วแม่เนาะ แม่อ่อนเนาะ เอา ใผจะโทรมาแหม 675 ของใผ 0631639950 ฮัลโหล อะหยังแม่ เอากั๋น บัว เฒ่าแต๊เฒ่าว่า 70 ว่ะ เปิ้นได้ 63 จะ 64 นี่ ฮะ จะ 64 ขอบคุณแม่ตะกี้เน่อตี้ชมนะ เจ้า เจ้า นกหวีดกับอันต้านพระครู ฮะ นกหวีด อปพร ปี๊ดปี๊ด เอากั๋นเฒ่าแต๊เฒ่าว่า ความสาวก็เหลือน้อยนะ สาวน้อยบ่าเดี่ยวนี้นะ เออ เจ้า เจ้า ว่าเล่นบ่ได้เน่อ สาธุเจ้า สาธุรักษาเด้อ เปิ้น 60 ป๋าย เติมหื้อเปิ้นไปแหมเป๋น 20 ปี๋ปู้นเนาะ เอาละ โยมป้อโยมแม่ ในเมื่อเรื่องแห่งความว่าอวิชชาความเข้าใจ๋ผิด เดินทางตี้ผิด อย่างกับป้อจายคนนี้เนี่ย ได้ยินเสียงเหมือนละอ่อนไห้ ปาผู้คนตังหลายมาเตไล่เซาะผ่อ ว่ามันเป๋นเสียงละอ่อนไห้ ใผใจ๋ร้ายใจ๋กำ แม่คนใดเอาละอ่อนมาละไว้ในป่าในพงอย่างนี้ เป๋นค่าวเป๋นคราวครับ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นเฮานี่เฮาจะกึ๊ดว่าเป๋นละอ่อนเหมือนกั๋นเนาะ นี่เปิ้นฮ้องว่าเสียง โอ้ โทรมาตะแม่ เปิ้นฮ้องว่าเป๋นเสียงของนกอี่โก้ง เป๋นภาษากลางนะ นกอี่โก้ง มันฮ้องในลักษณะเหมือนกับละอ่อน เจริญพร ครับผม เจ้า ปอ เป๋นนกอีก๋าครับ ฮะ ครับผม เอ้ย หรี่วิทยุก่ำบ่ หรี่วิทยุก่ำ อ๋อ นี่อยู่สันป่าก้างครับ อ๋อ สันป่าก้าง บ้าน ตำบลต้นเปาครับ อ๋อ จากตำบลต้นเปา เนี่ย ครับผม ปี้น้องฝากวันออกแม่จันดีเขานี่เนาะ ครับผม โอ้ ฟังทั้งวันนะครับ เจ้า ดีเด้อ อนุโมทนาเด้อ ครับ ครับผม เจ้า นมัสการครับ ฟังแล้วเป๋นจั่งใดพ่องฮะป้อ ม่วน ม่วนอกม่วนใจ๋ครับ ม่วนอกม่วนใจ๋เนาะ ดีละ ดีละ ครับผม บุญรักษา ฟังทั้งวัน เมื่อคืนก็ได้ยินครับ เมื่อคืน อ๋อ ผมเปิดวิทยุฟังตั้งแต่ตี 2 ครับ โอ้ ดีละ อนุโมทนาบุญตวย ตี้มีธรรมะอยู่ในหัวใจ๋เนาะ นั่นนะครับ เจ้า หาได้ยาก หาได้ยาก เจ้า ครับผม เจ้า บุญรักษาเด้อ ฟังต่อไปเด้อป้อ ครับผม ครับ เจ้า หื้อกำลังใจ๋กั๋นเนาะ ครับ นมัสการครับ เจ้า บุญรักษาเจ้า อ้าว ใผจะโทรมาแหม วันนี้ป่อยเวลาหื้อเหลือมากมาย ตี้เฮาจะได้สนทนาธรรมกั๋นเนาะ นี่ก็คือนกอี่โก้ง โอ้ ศรัทธาญาติโยมตังหลาย หน่วยกู้ภัย นักข่าว จาวบ้านจาวจองเต หนองหั้นจ๋นราบคาบ ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้ายก็บ่พบอะหยัง แล้วก็มีคนสงสัยอาจจะเป๋นเสียงนกกา ก็เลยเอาก้อนหินตกมาแหมวัน ศรัทธาญาติโยมตังหลาย เอาก้อนหินนั้นขว้างลงไป เป๋นว่านกแต๊ๆ นกมันก็บินเกิดขึ้น เออ นั่นเต๊อะเนี่ย เป๋นสิ่งตี้เฮาจะหันได้ว่า นกอี่โก้งเนาะ มันฮ้องเหมือนละอ่อน มันฮ้องเหมือนละอ่อน ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ลองฟังแหมกำเนาะ เนี่ย เพราะว่า ฉะนั้นเฮาจะไปเข้าใจ๋อะหยังหื้อมันฟั่งเตื้อ เฮา โอ้ ตางเฟซบุ๊กมีแม่อ๋อยเด้อ อนุโมทนาเด้อ ตี้ฮับฟังกั๋น เปิ้นฮ้องว่า หื้อเฮาพิจารณาดูถ้วนถี่ดีๆ ว่าอะหยังมันคืออะหยังเนาะ เอาแม่บัวว่าจะได้แหมรอบสอง บ้านอี่แม่ บ้านอี่แม่มีนี่ตั๋วนกอี่โก้งแม่นะ จื้อมัน โอ้ จื้อมันอี่โก้งนี่เนาะ ก็บ่หันมันฮ้องสักเตื้อหรอก เจ้า อันนั้นบ่ฮู้เด้อ เจ้า นกอี่โก้ง นกอี่โก้งเฒ่า เป๋นสาวเฒ่า อายุ 30 ป๋ายแล้ว อ๋อ เจ้า เจ้า เอ้อ เฮาก็บ่ได้ยินกำเตื้อว่านกอี่โก้ง เจ้า มาฮ้อง บุญรักษาได้ไหมเด้อ 0631639950 0631639950 ฉะนั้นอะหยังก็ต๋าม เฮาจะไปรีบด่วนสรุป จะไปรีบด่วนตัดสิน หื้อเฮานั้นมีแห่งกำว่าสติสัมปชัญญะ มีปัญญาพิจารณาอะหยังหื้อเฮาโดยความแยบคายเกิดขึ้น บางครั้งบางคราวอาจจะเป๋นข่าวเล่าลือ บางครั้งบางคราวก็จะเป๋นเรื่องจริง บางครั้งบางคราวก็บ่ใจ้เรื่องจริง อย่างนี้เป๋นต้นเนาะ เจริญพร ไหว้สาเจ้า ฟังอยู่เด้อ แม่แก้วเนาะ เจ้า แม่แก้ว จอมทอง ข่วงเปา หมู่ 11 เจ้า จ้า แม่นละแม่เอ้ย ไหว้สาเด้อ ฟังอยู่เด้อ เจ้า หนาวก่อจอมทองนี่ หนาวเหมือนกั๋นละ ตางปู๊นหนาววะ ก็พะหายบ่ดีนะแม่เอ้ย แม่เจ้ามันหนาวนะ เออ แม่เจ้ามันหนาว แม่ค่อมเนี่ยแค่น้อย ตุ๊เจ้านี่หนาวอกหนาวใจ๋เด้อแม่เด้อ เจ้า ไหว้สาเด้อ เออ ว่าเฮาปู๊ดสักก่อน บุญรักษาเด้อ อ้าว 0631639950 0631639950 0631639950 มีแล้วก้า ขอเชิญทวยเทพและพรหมทุกชั้นฟ้า สรรพจิตชีวิตนานา ขอเชิญท่านมา ร่วมกันยินดี เจริญพร ครับ กราบไหว้สาครับผม ใผฮะ เจริญพรเด้อ โทรมาจากเวียงหนองล่อง หลวงสมบัติเนี่ย โอ้ ป้อหลวงกะ ครับ เจ้า ฟังเป๋นใดพ่อง ชัดเจนดีก่อเวียงหนองล่อง ชัดเจนดีครับผม มันดี มีคติสอนใจ๋จ้า นักครูบาอาจ๋ารย์กู้ต๋นกู้องค์เนี่ย โอ้ ดีละ ดีละ ผมนี่ผมชอบฟัง โอ้ ดีละ เฮามีใจ๋เป๋นธรรมะเนาะ ครับ ดีละ แต่ บางครั้งเขาคติสอนใจ๋จะดี จ้ะ แม่นละ อนุโมทนาตั๋วเด้อตี้ฮับฟังกั๋น ครับ จ้ะ กราบไหว้สาครับผม หนาวก่อต้านเวียงอะ ก่ำลังจะหนาวอยู่ครับ ก่ำลังจะหนาวอยู่เนาะ จ้ะ จ้ะ ครับ หนาวแม่เจ้า หนาวแม่เจ้า หนาวนักก่อ หนาวกั๋น แต่เจ๊าก็เริ่มหนาวอะ นั่นแหละ แมลงนี่สีหนาวๆ มาเย็นๆ แต่เจ๊าก็ตุ๊ เจ๊าก็หนาวเหมือนกั๋นนะ หนาวอกหนาวจ๋อย หนาวอกหนาวจ๋อยนี่ โอ้ มันโต้ษนักๆ เลย อู้กั๋นม่วนเนาะ เจ้า อู้กั๋นม่วน กั๋นเอง กั๋นเองเนาะ ครับ ครับ เอามาเป๋นหยังก็เข้าใจ๋กั๋น เจ้า บุญรักษา ครับ ผมม่วนมากวันนี้ ครับ ไหว้สาครับผม เจ้า อ้าว ใผจะโทรมาแหม ยังมีเวลาอยู่เนาะ กั๋นเดี๋ยวจะคืนเวลาหื้อตางสถานี 5 โมง 58 นาทีเนาะ เพราะว่าจะยืนตรงเคารพธงชาติ เจริญพร นมัสการเจ้า เจ้า ว่าจะใดเจ้าง่อน เจ้าง่อนแต่ว่าฮะ อยู่บ้านป่าไผ่ หมู่ 3 อำเภอสันทรายเจ้า หมู่ 3 ป่าไผ่หมู่ 3 หมู่ 3 เจ้า บ้านเมืองขอนกะ เจ้า แต่เจ้าอยู่ป่าไผ่เจ้า อ๋อ ป่าไผ่ เออ เนี่ย ข้าถามกำว่าตำบลป่าไผ่ บ้านป่าไผ่มีตังใดแม่ แม่เรียกวิทยุกำมา เจ้าอยู่ป่าไผ่นะเจ้า อ๋อ เข้าป่าเหมือดมา ป่าเหมือดแล้วก็ป่าไผ่เจ้า อ๋อ มันอยู่ใต้ป่าเหมือดนั่นกะ เจ้า แล้วก็ป่าไผ่ แล้วก็เมืองขอน อ๋อ เจ้า เจ้า อ๋อ ตี้ตั้งจื้อเป๋นตำบลป่าไผ่นี่นะ เจ้า ป่าไผ่มี ตำบลป่าไผ่มีเจ็ดหมู่บ้าน อ๋อ เจ็ดหมู่บ้าน เจ้า อนุโมทนาบุญเด้อ ฟังกั๋นเมินแล้วค่ะ ฟังเมินนะเจ้า ฟังตลอดเจ้า โอ้ ดีเด้อ บุญรักษาเด้อแม่เด้อ เจ้า นมัสการเจ้า เจ้า บุญรักษา เอาแม่ไว้ก่อนละ จะหนุ่มจะแก่ก็ว่ากั๋นทีหลังเนาะ อ้าว ใผจะโทรมา ยังมีเวลาแหมนึ่งสายเจ้า แหมนึ่งสาย 0631639950 0631639950 เชิดทวยเทพและพรหมทุกชั้นฟ้า สรรพ